난 할아버지 앞에선 삼촌이라고 불러줄게. 근데 할아버지 없을 때 호칭은 야 너야. 아 왜 있잖아. 상어인데 고래한테 이렇게 빨간처럼 딱 붙어서. 배고프냐? 아니? 딱 붙어서 남이 흘리는 음식 막 받아먹고 막 빌부터 사는 염치 없는 애 몰라? 배고픈 거 맞네. 아니라니까? 몸에서 별 소리. 열받아. 아우 배고파! 속이 아무리 썩어도 식욕은 안 떨어지는구나.